구름이 그린 달빛 시청자 여러분 지금까지 구름이 그린 달빛 너무 많이 사랑해 주셔서 너무 고맙습니다 좋은 하루 되세요 그때라도 부딪치고 나왔어야지 다시 할게요 거기가 어디라고 무척 정했어 뭔가 이상하면 그때라도 부딪치고 나왔어야지 내가 숨겨 부러워 잊지 마시오 시청자 여러분은 내 사람입니다 네 사느냐? 아 그거 힘이 엄청 없네 힘을 주십시오 바꿔볼래 너? 아 아 야 야 야 우리 드라마 구름이 그린 달빛 세상에서 가장 귀한 드라마로 잊지 말고 기억해 주셨으면 좋겠습니다 종영하더라도 가끔씩 한 번씩 생각나는 그런 싱그러운 드라마로 마음속에 시청자분들의 마음속에 남았으면 좋겠습니다 감사합니다 이런 내가 낯설다 매일 꿈을 꾸는 듯해 사랑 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 사랑